హాయ్ ఫ్రెండ్స్, తెలివెనకలకు స్వాగతం. అందరూ ఎలా ఉన్నారండి? ఈరోజు మన వీడియో వచ్చి ఏంటంటే మట్టి దాకలో మసాలా టీ అండి. ఈ మట్టి దాకలో మసాలా టీ చేసుకోవడం వల్ల చాలా టేస్టీగా ఉంటుంది. అయితే ముందు స్టవ్ వెలిగించుకొని మనం మట్టి దాకలోని కొంచెం వాటర్ యాడ్ చేసుకున్నామండి. మసాలా కోసం తీసుకున్నవి ఏంటంటే తులసి ఆకులు, పుదీనా, అల్లం, దాల్చిన చెక్క, ఇలాచీ తీసుకున్నానండి. మనం ఈ టీకి తగిన స్పైసీ ఎంతైతే అంత మనం ఎక్కువ క్వాలిటీలో తీసుకుంటే కొంచెం ఎక్కువగా తీసుకోవాలండి. అలాగే టీ పొడి వేసుకుంటున్నాను. ఇవన్నీ మనం మసాలా కలవరాయిలో క్రష్ తీసుకొని ఇందులో వేసుకొని చిన్న మంట మీద పెట్టుకొని బాగా మరగబెట్టుకుంటే ఈ మసాలా ఫ్లేవర్ అనేది డికాషన్లో బాగా దిగుతుందండి. చూసారు కదా, మీడియం మంటలో మంచిగా మరగబెట్టుకున్న తర్వాత మనం చక్కగా ఇలా గరిటతో మధ్య మధ్యలో కలుపుతూ పాలని వేసుకోవాలండి. ఈ పాలు అన్నది మనం గేదె పాలు వేసుకుంటున్నానండి నేను. మీకు ఇష్టం వచ్చిన ప్యాకెట్ పాలు కానీ గేదె పాలు కానీ వేసుకోవచ్చండి. ఈ పాలు వేసుకున్నా కూడా చిన్న మంట పెట్టుకొని బాగా మరగబెట్టుకుంటే ఈ డికాషన్ మసాలా ఫ్లేవర్ అనేది బాగా మనకి టీలో దిగి చాలా టేస్ట్ వస్తుందండి. ఈ మట్టి పాత్రలో చేసుకోవడం వల్ల టేస్ట్ అయితే చాలా బాగుంటుందండి. నేనైతే షుగర్ యాడ్ చేసుకుంటున్నాను, బెల్లం కూడా యాడ్ చేసుకుంటే చాలా బాగుంటుందండి. చూసారు కదండి, ఈ వీడియో అయితే చక్కగా మంచిగా మీడియం మంటలో పెట్టుకొని ఇలా చేసుకుంటే మసాలా టీ బాగా మనకి తలనొప్పిగా ఉన్నప్పుడు తాగితే చాలా బాగుంటుంది, రిలీఫ్గా ఉంటుందండి. ఇది బాగా మరిగిన తర్వాత ఒక 10 మినిట్స్ ఇవన్నీ బాగా మరగబెట్టుకున్న తర్వాత స్టైనర్ సహాయంతో వడబెట్టుకొని మనం సర్వింగ్ చేసుకోవడం అండి. ఇలా గెస్ట్లు వచ్చినప్పుడు ఎవరైనా వచ్చినప్పుడు చక్కగా మనం ఇలా టీ పెట్టేస్తే మంచిగా ఉంటుందండి. అయితే వీడియో అయితే అందరూ చూస్తున్నారు కానీ ఎవరు లైక్ చేయట్లేదండి, షేర్ చేయట్లేదు, సబ్స్క్రైబ్ చేయట్లేదండి. ఈ లైక్ చేయడం వల్ల అయితే వీడియో అయితే ఎక్కువ మందికి రీచ్ అవుద్దండి. అలాగే కామెంట్ కూడా మంచిగా పెట్టండి. మీకు మంచిగా కామెంట్ పెట్టడం వల్ల వీడియో అయితే ఎక్కువ మందికి రీచ్ అవుద్దండి. సపోర్ట్ చేయండి ప్లీజ్. లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేయండి. నా ఛానల్కి సపోర్ట్ చేయండి. ఇలాంటి మంచి మంచి వీడియోస్ మీ ముందుకు తీసుకొస్తూ వస్తాను. చూడండి, టీ అయితే మనకు అయిపోయింది. చూడండి ఎంత చక్కగా ఉంది, కలర్ఫుల్గా స్ట్రాంగ్.